বছর মারা ন যন, ইক্কিনে আঁরে অনুমতি দন না। আঁই অস্সান গরিয়েরে আই যাইগই, তারফরে অনর সেবা গইজ্জুম। অ ফুত, আঁত্তুন ডর লাগেদ্দে, আঁই তো তোঁয়ারে মুলই বানাইয়্যি দি, আঁর লাশ্ সামনে লই চারগো তকবির দিয়েরে জানাজার নামাজসান ফরাই দিবা। তুঁই যদি এহন হজ গরিবার লাই যঅ দি অয়, তুঁই আইস্তে আইস্তে যদি আঁর মার মঅত্তান অই যগই, আঁর জানাজার নামাজসান তো তুঁই ফরাই ন ফারিবা, আঁর বুক্কান মেডিয়ে হাইতো ন। অ ফুত, তুঁই ন যাইয়্যো, ন যাইয়্যো। ইক্কিনে এ বছর আঁই মরি যাইয়্যুম বই, আঁর জানাজার নামাজসান ফরাইয়েরে তারফরে হজ গরিবাল্লা যাইয়্যো। এই বছরও শেষ অইয়্যে, কিন্তু মার হাঁছে মৃত্যু ন আইয়্যে। 3 বছর গুজরি যঅনর ফরে মার কদম ধরি ফেইল্লো, মা, মা, ইয়া 3 বছর গুজরি গিয়ে দে ন না, ইক্কিনে আঁরে অনুমতি দঅ। এ বছর অইলে ইক্কিনে যাইয়েরে হজ্জান গরি আইয়ি। অ ফুত, ন যাইয়্যো, এ বছর আঁই হামাহা মরি যাইয়্যুম বই। এডিল্লে 4 বছর, 5 বছর যহন অতিবাহিত অইয়্যে, মুলই সাব রাগান্বিত অইয়্যে, অ মার হতা মাইনতাম ন। অনে এ বছর মরিগুম, আইয়েদ্দে বছর মরিগুম বুলি হই হই 4 বছর, 5 বছর গুজরান অইয়্যে দে, আইজো ফইজ্জন্ত অনর মৃত্যু ন অর। অ মা, এ বছর কিন্তু বাধা দিলুম, আঁই মাইনতাম ন। আঁত্তুন যন গই ফরিবো মক্কা শরীফর মাঝে। মায়ে হাঁদের, ফোয়ায়ে গাট্টি বুসকা বিয়াগ্গিন বাঁধের। ফোয়া যহন ঘরত্তুন বাইর অর, মায়ে ডাক দে, অ ফুত, অ মুলই সাব, অ ফুত আঁর মুলই হডে, অ ফুত হডে যদ্দে? অ মা, ইক্কিনে আঁরে দোয়া গরি দিয়ো, আঁই যাইরগই হজ পালন গরিবাল্লাই। অ ফুত, দোয়া গইত্তাম ন, তুই হজ গরিবাল্লাই যদ্দে ন, আঁর বুকর মাঝে সেল মারি যর গই দি। আঁই বেশি হষ্ট ফাই, আঁর কলিজার মাঝে আঘাত আগিয়ই। অ মা, এন গরি গরিয়েরে বছর যার গই দে ন না। আল্লার ঘরগান হঁত্তে চাইয়ুম, সোনার মদিনা হঁত্তে চাইয়ুম। আঁত্তুন ইক্কিনে বেশি বেশি চাইবাল্লাই মনে হর। মা হদ্দে, অ ফুত, আঁরে হষ্ট দি যর গই দে আছা। আঁই কিন্তু আল্লার দরবারর মাঝে টেলিফোন গরি দিয়ুম। ফোয়া হদ্দে, অ মা, টেলিফোন গইল্লে গরো গই, আঁই যাইর গই। এনে মুলই সাব ঘরত্তুন বাইর অইয়্যে, মায়ে আল্লার দরবারর মাঝে ফরিয়াদ গরি দি, অ আল্লাহ, বড় হষ্ট গরিয়েরে দুনিয়া দেহাই দি ফোয়া ইবারে, এই ফোয়া ইবারে হতিন হষ্ট গরি ফাল্লি। অ যুবক ভাইঅল, আজি হইতে লাইগ্যো দে, মা বাপ আঁর ফিছনে কি গইজ্জে দে, আঁর লাই বুলি কি হষ্ট গইজ্জে দে, অ ভাই, হতিন হষ্ট গইজ্জে। আঁর নবীর হাদিস শরীফ ফরিলে মতর কলিজা ফাডি যাগই দি। আঁর নবীর সাহাবি নবীর কদমত বই বইয়েরে হাঁদের। আঁর নবী হদ্দে, সাহাবি, এন গরি কিয়ল্লা হাঁইনতে লাইগ্যো দে? তোঁয়ারা উম্মত অলে হাঁদিলি, আঁই নবী তো সইজ্য গরি ন ফারি। এহনো ফইজ্জন্ত হাঁদের রওজা মুবারকর মাঝে, কিয়ামতর ময়দানত হাঁদিবো। আঁর খোদা হদ্দে কোরআন শরীফর মাঝে, ولسوف يعطيك ربك فترضى। ولسوف, এবং অচিরে, يعطيك, আপনাকে দান করবেন, ربك, আপনার প্রভু, فترضى, অতঃপর আপনি খুশি হয়ে যাবেন, সন্তুষ্ট হয়ে যাবেন। আমার নবী বলেন, إذا لا أرضى وواحد من أمتي في النار। অ আল্লাহ, অনে আঁরে বিয়াগ্গিন দিবন, আঁই নবী খুশি অইতাম ন। অ বন্ধু, অনে হঁত্তে খুশি অইবন দে? আঁর নুরুন নবী হদ্দে, আঁর সমস্ত উম্মত বিয়াগ্গুনরে আঁই নবীরে গছাই দিয়া ফরিবো। হনো উগ্গা উম্মত যদি দুজখর ভিতরে থাকে, জাহান্নামত থাকে, আঁই নবী খুশি অইতাম ন। উম্মত বেগ্গুনরে লই আঁই নবী যহন বেহেস্তর মাঝে যাইয়ুম, আঁই নবী খুশি অই যাইয়ুম বই। বড় গরি হঅ, সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নারায়ে গাউসিয়া। ইয়া গাউসুল আজম দস্তগীর। সুন্নাত ওয়াল জামাত। জিন্দাবাদ, জিন্দাবাদ। জুলুসে ঈদে মিলাদুন নবী। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া। এসেছি একা, যাব যে একা, যাওয়ার বেলায় পাবো কি নবীর দেখা, যাওয়ার বেলায় পাবো কি নবীর দেখা। মনে মনে সর্বক্ষণে, ও মনে মনে সর্বক্ষণে লাগে নবীর দরুদ মধুমাখা। মাখা লাগে, নবীর দরুদ মধু মাখা। এক্কা ডঁর গরি হঅ না সুবহানাল্লাহ। ও বাজি, আঁরাত্তুন নবীর নাম মুবারক উনিলি এত মজা লাগে দে। আশিকে রসুল হঅদে ইবা নবীর নাম মুবারক শুনিলি ঘুমত থাইত ন ফারে, দুনিয়ার কাজকর্ম লইয়েরে মশগুল থাকিত ন ফারে, বিয়াগ্গিন ফদুতলে দিয়েরে নবীর মাহফিলর মাঝে শরিক অই যাগই, ঠিক না বেঠিক? আশিকে রসুল নবী ফাইয়েরে খুশি নাকি বেজার? আঁরা বিয়াগ্গুন খুশি নাকি বেজার? আহা, কেন নবী অবা? আঁরা ফাই দিবো হন্ডিল্লা নবী? ইন আঁর আলা হজরতে হই দেদ্দে ন না, সুবহে তৈবা মে ہوئی بٹتا ہے بڑا نور کا، صدقہ لینے نور کا آیا ہے تارا نور کا۔ صلاتن یا এবার চলি আইয়ন। মা হদ্দে, আল্লাহ, আঁর কলিজার মাঝে আঘাত দি ফেলাইয়ে দে। এন্ডিল্লে মা বাফর হতা হই হই যখন হাঁদের, আঁর নবী হদ্দে, ও সাহাবিনা, হাইন্দো। আঁই নবী সইজ্য গরিত ন ফারির। ইয়া রসুলাল্লাহ, কিয়ল্লা হাঁদিদ্দো হইত্তারন্নি? আজিয়া আঁর মারে সাথে লই আঁত্তুন এক জাগার মাঝে প্রোগ্রামত যা ফইজ্যে। যাইবার সময় মাঝে দেখিলাম দে ফাতরি জাগা, এডে বেগ্গিন ফাতর। এনে সূর্যের তাপে ফাতর বিয়াগ্গিন গরম অই গিয়ই। কদম রাখিত ন ফারির, এতে গরমে সইজ্য গরিত ন ফারিদ্দি, ফা ফইজ্যন্ত বুয়াইত ন ফারির, কদম বুয়াইত ন ফারিদ্দি। ও নবী, এন্ডিল্লা জাগা ইয়ানর মাঝে আঁর মা যখন আঁডিত ন ফারের, আঁর মা চোগর ফানি ছাড়ি দিয়েরে হাঁদি উইট্যে। ও ফুত রে, এরকম গরম গরম পাথরের মধ্যে আমি চলতে পারবো না, আমি যেতে পারবো না। ও নবী, আর দেরি ন গরি, আঁর মারে হইলাম দে, মা, অনে কিনা আঁর হাঁদর উঅর উডন। আঁর মারে হাঁদর উঅর লই, গুঙ্গর উঅর লইয়েরে আঁই আঁডি আঁডি গেলাম দে। আঁর নবী হদ্দে, হদ্দুর ফইজ্যন্ত গিয়ো? ইয়া রসুলাল্লাহ, বরাবর 6 মাইল ফইজ্যন্ত অইবো। এদ্দুর রাস্তা ইয়ান আঁর মারে আঁইট্টা ন দি, হাঁদর উঅর লই রাস্তা ইয়ান আঁই অতিক্রম গইজ্যি দি। ইয়া রসুলাল্লাহ, আঁই অনর দরবারত আইস্যি দি এক্কান হতা জিজ্ঞাসা গরিবাল্লাই। ও সাহাবি, কি হতা? আঁর মা তো আঁরে বেশি হষ্ট গরি দুনিয়া দেখাইয়্যে, 2 বছর ফইজ্যন্ত বুকের দুধ পান গরাইয়্যে। আঁর মার ওষ্ঠ দুনুয়া দিয়েরে আঁরে চুমা ন দে দে এন হনো জাগা বাকি নাই। এন্ডিল্লা অবা ছুডা আছিলা দে, আঁর মায়ে অনর মা, আঁর বাফে অনর বাফে, এন গরি আঁরারে কুলত লইয়েরে চুমা খাইয়্যে দে, মাথার তালু থেকে পায়ের তালু পর্যন্ত। এন কেনে দরদ লাগে দে সন্তান বুলি হই, আঁরারে চুমা দি দিয়েরে আল্লার দরবারর মাঝে শুকরিয়া আদায় গইজ্যে দে। ও নবী, বেশি হষ্ট গরি ফাইল্যি মা, কিন্তু আজিয়া 6 মাইল ফইজ্যন্ত রাস্তা আঁর মারে হাঁদর উঅর লই আঁই ফার গরাই দি দি রাস্তা ইবা অতিক্রম গইজ্যি দি। ইয়া রসুলাল্লাহ, আঁর মায়ে আঁই ফুতত্তুন যিয়ান হক ফাইবো, আজিয়ার হষ্ট ইয়ানর হারনে হক ইয়ান আদায় অইয়্যে নি হন চাই, আঁর মার ঋণ আঁই শোধ গরিত ফাইজ্যি না? আঁর নবী চক্ষু মুবারকের পানি মুবারক ছাড়ি দিয়েরে রু রু গরি হাঁদি উইট্যে। নবী রে নবী, অনে কিয়ল্লা এন গরি হাঁইনতে লাইগ্যন দে? আঁর রসুলে হদ্দে, উম্মত, লাআল্লাহু আন ইয়াকুনা বিতালকাতিন ওয়াহিদা। আঁই কিয়ল্লা হাঁদিদ্দে হইত্তারন্নি? তোঁয়ার মায়ে তোঁয়ারে ফেডত লইয়েরে ভালা গরি হানা হাইত ন ফারে, ভালা গরি ঘুম যাইত ন ফারে, ভালা গরি চলাফিরা গরিত ন ফারে। যেদিন্নে তুঁই দুনিয়ার মাঝে জন্ম লাভ গইত্তা লাইগ্যো, তোঁয়ার মায়ে চিৎকার মারি মারি হান্দিল দি, হদুন ডঁর ডঁর গরি নিয়াস ফেলাইল দি, এন্ডিল্লা 1 সেকেন্ডর উগ্গুয়া নিঃশ্বাসর হষ্টর ফইজ্যন্ত তুঁই বদলা দিত ন ফারিবা। তোঁয়ারা ফুত অলে হনদিন মা বাফর ঋণ হদিয়া শোধ গরিত ন ফারিবা। বড় গরি হঅ, সুবহানাল্লাহ। মা বাপ কেন এত দামি জানে না সকলে, মা বাপ কেন এত দামি জানে না সকলে, জানতো যদি পড়তো দেখে কোরআন হাদিস খুলে, জানতো যদি পড়তো দেখে কোরআন হাদিস খুলে। একটি হজের সওয়াব মিলে, একটি হজের সওয়াব মিলে মা বাবাকে দেখিলে, দেখিলে। মা বাপ কেন এত দামি জানে না সকলে, মা বাপ কেন এত দামি জানে না সকলে। সলাতুন ইয়া। হারাফ লার নাকি অবা? আঁরার কক্সবাজার মইশখালীর ভাষা বুঝা যার না? বেশি দূরত আইস্যি দে অবা, মইশখালী। ইন অনেক দূরত জাগা। আঁরা এনে জোহরর নমাজ ফরিয়েরে বাইরে গিয়ে গি দে। এই জাগার মাঝে আইতে আইতে এশারর ফর গিয়ে। হদ্দুর দূরত জাগা। আল্লাহ আঁরার বিয়াগ্গুনরে হায়াত দারাজ করুক, জুরে বলি আমিন। মা খালা মা বইন যারা দূরে দূরে পর্দার আড়ালে অজু কালাম বানাই পাক পবিত্র স্থানত বই ওয়াজ শ্রবণ গরের, তানার হায়াতরে আল্লাহ দারাজ গরি দক, বড় গরি হন না আমিন। এবার চলি আইয়ন। আল্লার দরবারর মাঝে টেলিফোন গরি দিয়ো, খুদা, আঁর ফোয়ায় আঁরে হষ্ট দিয়েরে হজ গরিবাল্লাই যারগই। ও খুদা, আঁরে যেতিন হষ্ট দি যারগই। ইবা যাদ্দে হজ গরিবাল্লাই, কিন্তু আঁই মায়ে অনুমতি ন দি, আঁই রাজি নাই। এতিন হষ্ট ফোয়া ইবারেও দে। মা বাফর জুবানদি যিয়ান বাইর অয়, ইয়ান আল্লার দরবারর মাঝে কবুল অই যাগই, ঠিক না বেঠিক? আঁর নবী হদ্দে সালাসু, তিন প্রকারের মানুষ, দাওয়াতিন মুস্তাজাবাতুন লা শাক্কা ফিহিন্না। তিন শ্রেণীর মানুষ দোয়া গইত্তে দেরি, আল্লার দরবারর মাঝে কবুল অইতে দেরি নাই। তন্মধ্যে উগ্গা প্রকার অইয়ে দে মা বাফ। মা বাফে ভালা হতা হইলে, ভালা দোয়া গইল্লে ইয়ানও কবুল অই যাগই, ভালার বিফরীত গইল্লে ইয়ানও কবুল অই যাগই। মায়ে হই ফেলাইয়্যি, হতা ইয়ান তো আল্লার দরবারর মাঝে লেখি ফেলাইয়্যি। ফোয়া ইবা মার হতা ন শুনিয়েরে হজ পালন গরিবাল্লাই যহন গিয়ে, যাইতে যাইতে কিছু দূর যঅনর ফরে সূর্যের আলো যহন ডুবি যারগই, দিনর আলো যহন শেষ অই যারগই, আঁধারি নামি আইয়ের দে, এক্কান মসইদর মাঝে ঢুকিয়েরে মাগরিবর নামাজ আদায় গইজ্যে। মাগরিবর নামাজ ফরি জিকির আজকার গরের, তসবি তাহলিল পাঠ গরের, এইভাবে এশারর আজান শুরু অইয়্যে। নামাজ ফরি এনে মুসল্লি অল বিয়াগ্গুন বাইর অইয়্যে। উজুরে হদ্দে, আঁই ইক্কিনি মসইদর মাঝে থাকিত ফারি নে চাই। উজুরে এনে কুরআন শরীফ তেলাওয়াত গরের, দরুদ শরীফ ফরের, যাদ্দে হডে বা? হজ গরিবাল্লাই, ভালা হাজ গরিবাল্লাই যাদ্দে। এত্ততে এরোপ্লেন ন আছিল, এন্ডিল্লা এত সুন্দর রাস্তাঘাট কার মাইকুরো ন আছিল। কাফেলা বাঁধিয়েরে, দল বাঁধিয়েরে, গাট্টি বুসকা লই এন গরি আঁডি আঁডি যাইতো দে। উট লই, গাধা লই, ঘুড়া লই চলাফিরা গইত্তো দে। ওই জাগা ইয়ানর মাঝে অবস্থান গরের, আতিক্কা মসইদর মাঝে এবাদত গরের দে। ওই মসইদর পার্শ্ববর্তী এই রকম ফারার ভিতরে চুরি অইয়্যে দে ঘর এক্কানর মাঝে। এলাকার মানুষ বেগ্গুনে চুর ইবারে তাড়া গইজ্যে, তাআক্কুব গরের, এই চুর ইবারে ধর। চুর ইবা আরিত ন ফারিয়েরে, ওই চুরাকৃত মাল বিয়াগ্গিন চুরি গরি টিঁয়া ফইসা স্বর্ণ চাঁদি মণি মুক্তা, হঅর যা লইয়্যে গাট্টি বাঁধিয়েরে, বেগ্গিন মসইদর ভিতরে ঢুকাই রাখি, উজুর যিবা এডে নামাজ ফরের মসইদর ভিতরে, ইবার ফাশদি গাট্টি ইবা রাখিয়েরে, চুরাই আস্তে গরি পলায়ন গরি গেইয়ে গই। এলাকার মানুষ বেগ্গুন মসইদর ভিতরে ঢুকের, হদ্দে মসইদত কিয়ল্লা যাইতা লাইগ্যো দে? হদ্দে চুরাইয়ে কিন্তু মসইদর মাঝে ঢুকের দে। ইয়ান আঁরা চোগে দেইক্যি, অবা চুর কেনে মসইদত যাইবো? হদ্দে ন ন, তোঁয়ারাত্তুন সন্দেহ লাগের দে ফাল্লা। সন্দেহ ন, ডাইরেক্ট দেইক্যি দি। এই চুর ইবা মসইদর মাঝে প্রবেশ গইজ্যে। তইলে আইয়ো চাই মসইদর মাঝে ঢুকি যাই। অবুকে এডে মসইদর মাঝে ঢুকিয়েরে দেখের দে, এডে চুর ন, এডে উগ্গা ডঁর আল্লার অলি, মাথার মাঝে ফাগড়ি আছে, ফরনর মাঝে জুব্বা আছে, উগ্গা মৌলভী সাব থিয়াই থিয়াই নামাজ ফরের দে। ইবার ঢাকর মাঝে চুরাই মালিন ফা গিয়ে, মাল যিন চুরি গইজ্যে গাট্টি ইবাও ফা গিয়ে, ইতারা হদ্দে ওয়া চুরাইয়ে এন গরিয়েরে নামাজ ফরিবাল্লাই মসইদর মাঝে ঢুইক্যো দে। আঁসা আঁসা মুসলমান, আঁসা আঁসা মুসলমান কোয়ালাইতে লাইগ্যো দে। তুঁই তো আঁসা মুসলমান নয়, আসলে তুঁই একজন চুর। আঁরারে ভালা মানুষর সুরত দেখাইতে লাইগ্যো দে। তোঁয়ার মতো চুররে শাস্তি এক্কান ন, আঁরাত্তুন অনত্তুন ডাবল শাস্তি দিয়া ফরিবো। এন হই মুলি সাব ইবারে বাঁধি ফেলাইয়্যে। মুলি সাব হদ্দে, কিরে, আঁই কি দোষ গইল্লাম? হদ্দে, কি দোষ গইজ্জো? তোঁয়ার ঢাকর মাইদ্দে অনে চুরি গরি গিয়ো দে মাল বিয়াগ্গিন, আবার গাট্টি বঅ লাইগ্গো, মসজিদর মাইদ্দে ঢুইক্কো, নামাজও ফইত্তে লাইগ্গো। অফরাধ তো এক্কান ন গরো, অফরাধ কিন্তু ডঁর ডঁর তিন্নান দেহা যার। 1 নাম্বার অইলদে চুরি গরিলা, 2 নাম্বার চুরা মাল লইয়েরে মসজিদর মাইদ্দে ঢুকিলা, 3 নাম্বারর মাইদ্দে ভালা মাইনষে চুরত ধরিয়েরে মুলি সাব বনিয়েরে নামাজও ফইত্তে লাইগ্গো। এই তিন্নান অফরাধর হারনে তোঁয়াল্লাই বলি ডঁর ডঁর তিন্নান শাস্তি আছে। আইয়ো চাই, এন হইবারে মসজিদত্তুন বাইর গইজ্জে, এলাকার বাদশার দরবারত লই গিয়ে, অ বাদশা, ইবা চুরি গইজ্জে দে, এরফরে মসজিদর মাইদ্দে মালেগিন ঢুকাইয়্যে দে, আবার নামাজ ফরিয়েরে মুসল্লিও বইন্যে, মুলি সাবর সুরত ধইজ্জে, ইবার শাস্তি কি অইবো? বাদশা হদ্দে, আল্লায় তো কোরআন শরীফর মাইদ্দে স্পষ্ট গরি হই দিয়ে, والسارق والسارقة فاقطعوا أيديهما। আল্লাহ বলেন, যারা চুরি গরে, এন্ডিল্লা মাইয়াফোয়া মরদফোয়া, হদ্দে ইবার হাত হাডি ফেলো। ও বাদশা, মুলি সাব ইবার আত হাইট্টুম, ঠিক আছে, ইয়ান তো চুরি গরি গিয়ে দে ইয়ানর শাস্তি। ইবা যে চুরা মালেগিন লই মসজিদত ঢুইক্কে, আবার এডে মুলি সাব বনিয়েরে নামাজ ফরের, ইনর শাস্তি কি রকম অইবো? হদ্দে চুরি গরি গিয়ে দে ইয়ানল্লাই আত হাডি ফেলাইবা, ইবা যে মুলি সাবর সুরত ধইরগি, ইয়ানল্লাই চোখ দুনুবো লই ফেলাইবা, চুরা মালেগিন লই মসজিদত ঢুইক্কে দে, ইয়ানল্লাই ঠেং দুনিয়ানো হাডি ফেলাইবা। এই তিন্নান শাস্তি দিবা। এরফরে ইবারে লইয়েরে দেশে বিদেশে ঘরে ঘরে এইভাবে তোঁয়ারা অলিতে গলিতে ইবারে লইয়েরে স্লোগান দিবা দে, ও দুনিয়ার মানুষ, তোঁয়ারা ইবরত হাসিল গরো, শিক্ষা হাসিল গরো। এই রকম যদি তোঁয়ারা অফরাধ গরো দে অয়, তোঁয়ারার শাস্তি এরকম অইবো। মানুষ ইবার শাস্তি এরকম অইয়্যে দে, ইবা 1 নম্বরর মাইদ্দে চুরি গইজ্জে, এতাল্লাই আত হাডা গিয়ে, 2 নম্বরর মাইদ্দে মলইর সুরত ধইজ্জে, এতাল্লাই চোখ দুনুয়ো তুলি ফেলা ফইজ্জে। ইবা 3 নম্বরর মাইদ্দে যখন মসজিদত ঢুইক্কে চুরা মালেগিন লইয়েরে, ইবার ঠেং দুনিয়ান হাডি ফেলাইয়্যে। হদ্দে এই রকম শাস্তি তোঁয়ারাত্তুন অইবো, যদি অফরাধ এগিন গইল্লে, তোঁয়ারা সতর্ক অই যঅগই, এই অফরাধর মাইদ্দে জড়িত ন অইবা। এন হইয়েরে তোঁয়ারা দেশে বিদেশে মানুষ অলরে দেহাই দঅ, যাতে মানুষ বিয়াগ্গুনে ইবরত হাসিল গরে, ভবিষ্যতল্লাই সতর্কতা অবলম্বন গরে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহুম্মা। মাওলানা মুহাম্মদ ওয়া আলা আলি। ওগো খোদা, দয়া করো, নসিব করো মদিনা, মদিনা শরীফ না দেখাইয়া কবরেতে নিও না। আল্লাহুম্মা মাওলানা মুহাম্মদ ওয়া আলা আলি। হদ্দে ইবারে এরকম শাস্তি দঅ। শাস্তি এগিন দিয়েরে ইবারে স্লোগান দিবা তোঁয়ারা এইভাবে। মুলি সাব ইবা হাঁদি উইট্টে, ইয়া, তোঁয়ারা আঁরে স্লোগান দিতে লাইগ্গো দে, চুরি গইল্লে এই শাস্তি, মসজিদত ঢুইক্কে দে তাল্লাই এই শাস্তি অইয়্যে, মলইর সুরত ধইরগে দে এই শাস্তি অইয়্যে, এ হতা ন হইয়্যো। তো কি হইতাম? তোঁয়ারা হইবা দে, হনো উগ্গো মানুষ যদি মা বাফর হতা ন মানিয়েরে, মা বাফর নাফরমানি গরিয়েরে, মা বাফে যিয়ান হইয়্যে ইয়ান ন মানিয়েরে হজ গইত্তে গেলে, মা বাফর বদদোয়ার হারনে ইবার উঅর এই শাস্তি অয়। তোঁয়ারা হতা ইয়ান হইয়্যো, যিয়ান বাদশায় শিখাই দিয়ে ইয়ান ন হইয়্যো। বড় গরি হঅ সুবহানাল্লাহ। বেগ্গুন আশ্চর্য অই গিয়ই। ও বাদশা, মৌলভী সাবর হতা ইয়ান উনিয়েরে আশ্চর্য লাগের। আবার মৌলভী সাব ইয়ান কি হইতা চার? বাদশা হদ্দে, ওয়া মৌলভী সাব, তোঁয়ার হতায়ান বুঝা ন যার, স্পষ্ট গরি হঅ না। তুঁই হইতে লাইগ্গো দে মা বাফর হতা ন মানিলি, মার হতা বাফর হতা ন মানি হজ গইত্তে গেলি, ইবার উঅর এই শাস্তি অয়, এই খোদার পক্ষত্তুন আজাব গজব ইয়ান আইয়্যে, ইয়ান কিয়ল্লা হইয়্যো দে? হদ্দে বাদশা, আসল হতা উনিবন নি? হদ্দে কি হতা? আঁত্তুন উগ্গো মা আছে দে, বেশি দুর্বল অইয়্যে, বৃদ্ধা অইয়্যে, আঁর মার সেবা গইত্তাম, আঁর মারে হইয়্যি দে, অ মা, হজ পালন গরিবাল্লাই যাইয়ুম। মায়ে অনুমতি ন দে। 1 বছর, 2 বছর, 3 বছর, 4 বছর, 5 বছর যহন গুজরি গিয়ে, আঁর মারে হইলাম দে, অ মা, এ বছর বাধা দিলে কিন্তু মাইনতাম ন, আঁই যাইয়ুম গই হজ গরিবাল্লাই। আঁর মা নারাজ অইয়্যি, চোগর ফানি ছাড়ি দি আল্লারে টেলিফোন গরি হই দি ফেলাইয়্যে দে, আঁর মায়ে যিয়ান বদদোয়া দিয়ে, ইয়ান আঁর উঅর ফরিগে দে। আসলে আঁই চুর ন, আঁই একজন শরীয়তর আলেম, আঁই মসজিদর মাঝে নামাজ ফড়াই, আঁরে মাইনষে দেখিলে ইমাম সাব বুলি হই সালাম গরে। শুধু মার হতা ন মানিয়েরে হজ গরিবাল্লাই মক্কা শরীফ যাইদ্দি, মার দিলর মাঝে আঘাত দিয়ে দে হতাল্লাই আঁর খোদা নারাজ অইয়্যে দে, আঁর উঅর যিয়ান দেহা যার, আজিয়ে তোঁয়ারা আত হাইট্টো দে, চোগ লইতে লাইগ্গো দে, ঠেং হাডিবাল্লা হইতে লাইগ্গো দে, ইন বেয়াগ্গিন আইস্যে দে মার বদদোয়ার হারনে। বড় গরি হঅ, নাউজুবিল্লাহ। এতল্লা অনুরোধ গইজ্জুম দে, ও মুরব্বি অল, যুবক ভাই অল, ইক্কিনি মা বাফর কদর গরিবন, মা বাফর ইজ্জত গরিবন। মা বাফ দেশর জমিনত আছে, অনে দূরে আছন, টেলিফোন গরিবন, ও মা বাফ হানা ফিনা হাইয়ন নি, অষুধ দারু আছে নি, ইক্কিনি চিকিৎসা গইত্তে লাইগ্গন নি। এইভাবে মা বাফর হবরগিরি গরিবা। মা বাফ খুশি অইলে আল্লাহ খুশি অইবো, হায়াতরে লম্বা গরি দিবো, রিজিক ফরাগত গরি দিবো। অনে যিক্কা যাইবন এক্কি ইজ্জত সম্মান আঁর খোদা অনরে দান গরিবো। যেহেতু অনল্লাই মা বাফে দোয়া গরের, বড় গরি হঅ সুবহানাল্লাহ। সালাতুন ইয়া। শাহেনশাহে আলম, আলম মদিনার সুলতান, আমেনার দুলারা, হালিমার জানের জান, আমেনার দুলারা, হালিমার জানের জান। বড় গরি সুবহানাল্লাহ। শাহেনশাহে আলম, আলম মদিনার সুলতান, আমেনার দুলারা, হালিমার জানের জান, আমেনার দুলারা, হালিমার জানের জান, সালাতুন ইয়া। মরহুম মগফুর হাজি আব্দুল্লাহর পরিবারবর্গ, আজিয়া যে মইয়ত অলর হবর লর, ইয়ান আজিয়া মইয়ত অল কবরর ভিতরে খুশি অইবো বা, ঠিক না বেঠিক? ইতারা আনন্দিত অইয়্যে, খুশি অইয়্যে, আঁর ফুত অলে আঁরারে ফিছ ন দে। সয়া, কেন গরি আঁরাল্লাই মাহফিল ফরাত দিয়া। তাবাররুক গরি, বিরানি গরি, আজিয়া হাজার হাজার মুসল্লি অল নামাজ ফরি ফরি বেগ্গুন মাহফিলে চলি আইস্যে দে। হনিল্লা ভালা হাজ গরের দেইক্কো না? এন হইয়েরে মুর্দা অল বিয়াগ্গুন খুশি অই যাগই। এ হতাল্লাই আল্লায়ে যারে দিয়্যে, ইমান ইয়ান মজবুত গরি দিয়্যে, কলব পরিষ্কার গরি দিয়্যে, ইবাত্তুন টিঁয়া থাকিলে টিঁয়া এগুন ভালা রাস্তার মাঝে হরচ অয়, ঠিক না বেঠিক বা? আল্লায় যারে কবুল ন গরে, ইবা কুটি টিঁয়ার মালিক অইলেও এই রকম ভালা হাজ এগিন ইবার কোয়ালে ন ধরের, ঠিক না বেঠিক? ইবা ন ফারের, হাজি আব্দুল্লাহর ফরিবারে ফারের কা, ফুজি অলে ফারের কা? হদ্দে ইতারার ইমান ইবা এখনো মজবুত আছে। বিদেশর জমিনর মাঝে হাজ গইল্লো, বাফ ফরি রইয়্যে দে কবরর মাঝে, দাদা ফরি রইয়্যে, দাদি ফরি রইয়্যে, আত্মীয় স্বজন ফরি রইয়্যে, উনর হতা মনত ফইজ্জে দে। এন্ডিল্লা অনেক সময় দেহা যার, আঁরার আত্মীয় স্বজন অল বিদেশর জমিনত্তুন আতিক্কে দেশত আইলে, গাডার গান্দি থিয়াই থাকে, ঘরর ভিতরে ন ঢুকে। অ ভাই, আইয়ো না, ইক্কিনি ঘরত ঢুকো না। ও ভাইরে, আগে বিদেশত্তুন আইলে, গাডার গান্দি আইবার আগে আঁর মারে দেহা যাইতো, বাফরে দেহা যাইতো। আজি আঁর মা হডে গিয়ে গই, আঁর বাফ হডে গিয়ে গই, ভিডা বাড়ি আঁধার অই গিয়ে দে, ঘর দুয়ার আঁধার অই গিয়ে দে, আঁর মা বাফরে দেহা কেন ন যার, এন হই হইয়েরে ঘরর ভিতরে ন ঢুকের দে। গাডার গান্দি থিয়াই থিয়াই মা বাফর কবরর টিয়ারা চাই থাইক্কি। এনে দুঁর মারিয়েরে মা বাফর কবরর ফারত যাই সালাম গরিয়েরে, সূরা ফরি ফরি, কেরাত ফরি ফরি, দরুদ শরীফ ফরি ফরি দোয়া গরেদ্দে। ও মা বাপ, এক সময় গরিব আছিলাম দে, ঘরত্তুন বাইরিবার সময়দি অনে হইলান দে, ও ফুত, ইক্কিনি বাজারত গেলে, নোয়াপাড়া বাজারত্তুন আইবার সমত আঁরা মা বাফল্লাই 1 কেজি আঙ্গুর আইন্নো, 1 কেজি কমলা আইন্নো। এন্ডিল্লা হইলা দে, ফকেটর মাঝে টিয়া ন আছিল, 1 কেজি আঙ্গুর কিনি হাবাই ন ফারি। ও মা বাপ, মাগরিবর টাইম যখন করিব অইয়ে, অনরা ঘরর ভিতরে এন্তেজার গইজ্জিলান দে, আঁর ফুত আইবো, আঁরাল্লাই ফল ফুরুটর ব্যবস্থা গরিবো। ও মা বাপ, কিনি ন ফারি, আনি ন ফারি, অনরারে হাবাই ন ফারি। আতিকে ফোয়ার হাতর মাঝে যখন ফল ফুরুটর পলিথিন ন দেহন, হাঁদি উঠিলান দে, আঁরে বুকত বাজাই লইলান দে। ও ফুত, কেনে আনি ন ফাইল্লা, 1 কেজি আঙ্গুর কেনে কিনি ন ফাইল্লা? ও মা বাপ, সারাদিন ফইজ্জন্ত চেষ্টা গইল্লাম, হাজ ন মিলে, ফকেটর মাঝে টিয়া ঢুকাই ন ফারি, কিনিয়েরে আনি ন ফারি, অনরারে হাবাই ন ফারি দি। ও মা বাপ, মন ছোড ন গইজ্জন, ইক্কিনি আঁর মাথার মাঝে হাত বুলাই দি দোয়া গরি দন। আল্লায় যদি আঁরে ডঁর মানুষ বানাই দেয়, অনরা দুনোজনর সেবা গইজ্জুম দে। এই রকম হইয়েরে মা বাফে দোয়া গরি দিয়ে। ও আল্লাহ, আজিয়া মা বাফর দোয়া লইয়েরে আঁই বিদেশ আইলাম, টিয়া ফইসা হামাইলাম, মা বাফ দুনোজন কবরর ভিতরে ফরি রইয়ে দে। ও মা বাফ চঅনা, ফকেটর মাঝে 20,000 টাকার বান্ডিল, আজিয়া ফকেটর মাঝে টিয়া থাইলে কি অইবো, ঘরর ভিতরে মা বাফ নাই। এক সময় হইলান দে 1 কেজি আঙ্গুর আনিবাল্লাই, আজিয়া তোঁয়ারা মা বাফ যদি থাইক্তা বলি, 1 কেজি কেন, আঙ্গুরের বাস্কেট সহ কিনিয়েরে বাড়ির মাঝে আনি দিতাম দে। ও মা বাফ, আরজুয়ান তো ফুরাই ন ফাইল্লাম, যোগ্য সন্তানর মতো সেবায়ান গরিয়েরে দেহাই ন ফাইল্লাম। এন হই হইয়েরে কলিজার টুকরা সন্তান অলে এখনো ফইজ্জন্ত মা বাফল্লাই হাঁদের। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া আলাইকুম। একটি গেলাস পানির ফলে বায়েজিদরে কোলে তুলে, হাত তুলে মা বলে, আল্লাহ, বায়েজিদকে ওলি বানাও। হাত তুলে মা বলে, আল্লাহ, বায়েজিদকে ওলি বানাও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। বিপদে পড়বে না তুমি যখন যেথায় যাও, বিপদে পড়বে না তুমি যখন যেথায় যাও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। সালাতুন ইয়া আলাইকুম। যার কারণে বায়েজিদের নাম ছড়িয়েছে বিশ্বভুবন। ছোট্ট ছেলে বায়েজিদের মতো সবাই হও। আল্লাহ আঁরারে কবুল গরক, বড় গরি হঅ না আমিন। ছোট্ট ছেলে বায়েজিদের মতো সবাই হও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। বিপদে পড়বে না তুমি যখন যেথায় যাও, বিপদে পড়বে না তুমি যখন যেথায় যাও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। সালাতুন ইয়া এতল্লা আঁর নবী হাদিস শরীফর মাঝে মা বাফর ওয়াজ গইজ্জে, আঁর লামকানর খোদা কোরআন শরীফর মাঝে মা বাফর ওয়াজ গইজ্জি। ও মাই, বেশি লম্বা গরি গইজ্জো বা। আল্লাহ হদ্দে, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। আল্লাহ হদ্দে কোরআনুল কারীমর ভিতরে, ও বন্দা, তোঁয়ারারে তোঁয়ারার রবে হুকুম গইজ্জে, আঁই আল্লাহ তোঁয়ারারে হুকুম গরিদ্দি, আল্লাহ ছাড়া হনিকিয়ার এবাদত ন গরিবা। এবাদত আল্লাহর অইবো দে, আল্লাহর এবাদত গরিবা। হনো মূর্তি হইতে লাইগ্গো দে, গাছ হইতে লাইগ্গো দে, বাঁশ হইতে লাইগ্গো দে, চন্দ্র সূর্য হনিকিয়ারে সইজদা গরি ন ফারিবা, ফুজা গরি ন ফারিবা। আঁই খোদার এবাদত গরিবা। খোদার এবাদতর ফরে وبالوالدين إحسانا, ঘরর ভিতরে মা বাফ আছে দে, মা বাফর লই সুন্দর আচরণ গরিবা, মা বাফর সেবা গরিবা, মা বাফর খেদমত গরিবা। إما يبلغن عندك الكبر أحدهما أو كلاهما। ও বান্দা, মা বাফ যখন বৃদ্ধ অই যাইবোই, বুড়ো বয়সত ফরি যাইবোই, মারে ফাইয়ো অথবা বাফরে ফাইয়ো, অথবা মা বাফ দুনোজনরে ফাইয়ো, চাইয়ো মা বাফরে হষ্ট ন দিবা। এমনকি فلا تقل لهما أف, মা বাফর সামনে উফ শব্দ ফইয্যন্ত ন গরিবা। এই উফ শব্দ যখন তুঁই গরিবা, মা বাফর অন্তরর মাঝে ইয়ান আইত ফারে, আঁর ফোয়াত্তুন আঁরারে হাবা ফরেদ্দে, ফালা ফরেদ্দে, চিকিৎসা গরা ফরেদ্দে, গ্যাসর ওষুধ এক পাতা কিনি দিয়া ফরেদ্দে, ফান সুফরি আনি দিয়া ফরেদ্দে, আঁর ফোয়া কেনে ইয়ান দি উফ বুলি হই টেনশন গরেদ্দে ফাল্লা। ইয়ানর মাঝে মা বাফর দিলর মাঝে আঘাত আইত ফারে। ولا تنهرهما, মা বাফরে ধমক ন দিবা, চোগরে লাল লাল গরি হতা ন হইবা, চিৎকার মারিয়ারে মা বাফরে হতা ন হইবা। وقل لهما قولا كريما। আল্লাহ হদ্দে বান্দা, মা বাফর লই এমন ভাবে হতা হইবা দে, নরম সুরে, যেই হতা উনিলি মা বাফর দিল্লান খুশি অই যাবোই। ও আল্লাহ, কেন গরি হইতাম ইক্কিনি আঁরারে শিখাই দন না। আল্লাহ বলেন কোরআনুল কারীমের ভিতরে, واخفض لهما جناح الذل من الرحمة। ও বান্দা, তোঁয়ার মা বাফ যখন বুড়ো বয়সর মাঝে ফরি গিয়ে, বৃদ্ধ অন মানি, বুড়ো অন মানি, ইবা গুরু অই গিয়ে দে। এক সময় তোঁয়ারা ফুজ্জি অল গুরু আছিলা, হাতে ধরি ন ফারো, ঠেঙে আঁড়ি ন ফারো, ও মা তুম ভুল লাইগ্গো বুলি হই কিছু হই ন ফারো। আল্লাহ হদ্দে কোরআন শরীফর মাঝে 14 নম্বর ফারা, والله أخرجكم من بطون أمهاتكم لا تعلمون شيئا। ও বান্দা, তুঁই যখন মার ফেডত্তুন দুনিয়াত আইস্যিলা, তুঁই হনো হতা ন জানো, মাতি ন ফারো, কিছু হই ন ফারো। ওই টাইমর মাঝে তোঁয়ার মায়ে তোঁয়ারে ফাইল্লি, তোঁয়ার বাফে তোঁয়ারে ফাইল্লি। আজিয়া মা বাফ যখন বৃদ্ধ বয়সত ফরি গিয়ে, ইতারা চেয়ারত বইস্যে দে আলগাইতে তিনজন লাগেদ্দে। এন্ডিল্লে মা বাফ বুড়ো অইয়্যে দে ন, ইতারা দুনোজন এহন গুরু অই গিয়ে দে, আঁড়ি ন ফারেদ্দে, চলি ন ফারেদ্দে। মা বাফ দুনোজনর হাঁছে যখন যাইবা, আল্লাহ পাক রব্বুল আলামিন তোঁয়ারারে যৌবন হাল, এন্ডিল্লে জোয়ানকি বানাই দিয়ে দে। আজিয়া তোঁয়ারা ডুঁয়া এগুন কেলা গাছ ফান ফান অইয়্যে দে। এন্ডিল্লে ডুঁয়া এগুন লইয়েরে যখন মা বাফর সামনে যাইবা, চাইয়ো ডর ডর গরি ন মাতিবা, চোগরে লাল লাল গরি ন চাইবা। মা বাফর সামনে যখন যাইবা, ও মা বাফ, আঁরা ফুজ্জি অল কিছু নয়, কিছু নয়। অনরা ফাইল্লন দে তাল্লাই, অনরা চাইয়ন দে তাল্লাই, আজি আঁরা এত বড় অইত ফাজ্জি দি। ও মা বাফ, অনরা বুড়ো গিয়ন গই দি, বয়স্ক গিয়ন গই দি, মনর মাঝে ইয়ান ন আইন্নন, আঁরার ফুত অলে কেন আঁরারে ফিছ দিবো ফাল্লা। ও মা বাফ, ফিছ দিতাম ন, তোঁয়ারারে ফেলি দিতাম ন, সেবা গইজ্জুম, তোঁয়ারার খেদমত গইজ্জুম। এন হই হইয়েরে মা বাফর সামনে যখন যাইবা, ইক্কিনি তোঁয়ার রহমতর ডানাওয়ান বিছাই দিবা। ও মা বাফ, অনরা যিয়ান হইবন, ইয়ান আঁরা মাথার উঅর লই মানি চইল্লুম দে। বড় গরি হ, সুবহানাল্লাহ। ও বান্দা, আরো বেশি বেশি গরি দোয়া গরিবা। وقل رب ارحمهما كما ربياني صغيرا। ও বান্দা, তোঁয়ারা দোয়া গরো, মা খালা মা বইন অল দোয়া গরো, মুরব্বি অল মা বাফর লাই দোয়া গরো, যুবক ভাই অল মা বাফর লাই দোয়া গরো, মাসুম জাদু অল মা বাফর লাই দোয়া গরো গই। আল্লায় শিখাই দিয়ে দে, এই দোয়া ইবার মাঝে হদ্দে, ও আল্লাহ, আঁরারে ছোড়ো হালে মা বাফে যেন্ডিল্লা আদর গরি লালন পালন গইজ্জে, আজিয়া মা বাফ যখন দুনিয়াত্তুন গেইয়্যই, মা বাফরে এক্কিনি মুহাব্বত গরিবা, মা বাফরে দয়া গরিবা, আঁরার মা বাফরে কবরর ভিতরে শান্তিত রাখিবা। বড় গরি হ, সুবহানাল্লাহ।